এহন তুই কিল্লাই ডাইক্কো দে ইয়ান হ। ডাইক্কি দে, তুই তো জানো, আঁর ভাই মারা গিয়ে। ও, ইয়ে মারা গিয়ে, ঠিক আছে। মারা যাওয়ানোর ফরে আঁর ভাবিরে আঁর বাফে ফুতর বউ হিসাবে হনোদিন ন জানে, নিজর মাইয়ার মতন দেহাশুনা গইজ্জে। যেদিনত্তুন ঘরত মানে আঁর বড় ভাইর বউ অই আইস্যে, এদিনত্তুন হজরতি বড় মেয়ে হিসাবে জানে। আরে, আঁই তো বুঝিত ফাইজ্জি, তোর ভাই যে মারা গিয়ে, মানুষ ঘরত মইধ্যে বড় ভাই কিংবা বড় বইন থাইলে বিয়া ন অয়। এহন তোর ভাবিল্লা কি বিয়া ন অর, আঁই ন বুঝিত ফারলাম। বিয়া ন অর দে, আঁর আব্বা হদ্দে আগে ভাবিরে বিয়া দিবো, ইয়ার ফর আঁরে বিয়া দিবো রে। ভাবিল্লা তো ফোয়া চার। আঁর ভাবি ফছন্দ ন গরের হনো রহমে। আঁই বুঝিত ফাইজ্জি, হুনো, এহন তোঁয়ার ভাবির আগে তোঁয়ারে বিয়া দি দিতো অয়। নিজর আফন মাইয়ার লাই গইত্তো হঅ। কারণ ইবা আজি আছে হালি নাই। তোঁয়ারে যদি বিয়া দিত ফারে, অনে ইবারে আঁই সে যাইনে বিয়া দি দিম। আরে, আঁর আব্বারে আঁই হত রহম গরি বুঝাই, আঁর আব্বা হদ্দে আঁর বড় মেয়েরে বিয়া দিয়ুম, তারফর তোরে বিয়া দিয়ুম দে। বড় মেয়ে মানে? মানে আঁর ভাবির হতা হদ্দে রি। ও, বুঝছি, তার মানে তোঁয়ার ভাবি ইবা তোঁয়ার মাইয়ার মতো, এই তো? না, না, ঠিক আছে, তোঁয়ার বাবাত্তুন এক্কান দয়া মায়া বেশি তো, এনে। এই যুগত মইধ্যে বেশি বেশি কঠিন। এইল্লা হোনা দেদ্দে হার মাইয়ারে বিয়া। তোঁয়ার বাপ যে হার অই, তোঁয়ার ভাবিরে বিয়া দিবার লাই তৈয়ার অর, ইয়ানও বউত বেশি। ফাঁচ সোয়াল বুলি হঅ। এহন তোঁয়ার বিয়া হঁত্তে দিবি ইয়ান হঅ। আঁর বিয়া আঁই এহনো হই ন ফারি, আগে ভাবির বিয়া দিয়ুম আঁরা, তারফর আঁর বিয়ার সিদ্ধান্ত লইয়ুম। আঁই ন বুঝির, আঁই কি এতদিন তোঁয়ার মিক্কা ফথ চাই চাই থাইত ফাইজ্জিম না? আঁর ঘরত্তুন ফেশার দেদ্দে বিদেশ যাইবো গল্লাই। হ্যাঁ, বিদেশ যাইবো গল্লাই? বিদেশ কিল্লাই যা? এত তাড়াতাড়ি বিদেশ ন যাই, ভাবিরে বিয়া দি, তারফর আঁরে বিয়া গরি বিদেশ। আচ্ছা, ঠিক আছে, ঠিক আছে, মানিলাম। তোঁয়ার ভাবিরে উদ্দো বিয়া দিয়ার ফরে আঁই তোরে বিয়া গরিম। বিয়া গরি বিদেশ যাই। এই! হুনো। তুই এডে কি গরদ্দে? এই কে? তুই আজাইদ্দার মাইয়ারে হই দে, মাইনষর সামনে সামনে ন যাবি। ফদ্দার অন্তরালে থাকিবি, ফদ্দার ভিতরে থাকিবি। তুই এডে সিলিন্ডার গরদ্দে, কি গরদ্দে? এই, ইবা কি ঘরর বউ না? এনে ফদ্দার ভিতরে থাবি, ফদ্দা ফাড়ি থাবি, ফদ্দার উঅরে থাবি, ফদ্দার নিচে থাবি। তুই অন্তই শাসন গরিস না, না? আমা, হতাবার্তা উঁচ গরি হইয়ো কিন্তু। আঁই তোঁয়ার চুগে কুয়াই ফেলিম রে, কুয়াই এনে মাব্বো ফেলিম রে, ঠগস ঠগস। তে হার বউরে শাসন গরতে লাগে রে? এই, তোর সাহস কম ন দে। আচ্ছা। বেয়াদব কত্তন। এই, এই। চোগে চোগে চাই হতা ন হবি। চোগরে লামাই হতা হ। ইয়া, তোর ভাবি কেন আছে? আঁর ভাবি বেশি ভালা আছে। এনে আছে, তোরও বড় ভালা লাগে। দেইখ্যস না? এই পিয়া, তুই লুচ্চাল্লা হতা কিল্লা হদ্দে? ইবার বউ মরি গিয়ে দে হয়েক বছর অদ্দে। এই বেডা ইবা বউর লাই জাগায় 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 লুচ্চাই গরে, ফইরো গাড়া, জল গাড়া দি হাপ্পো, ফেহানা দি হাপ্পো, চাইরো মিক্কা দি হাপ্পো দে, বেডা ইবা কিল্লা হতা হদ্দে? তুই যদি বেডা ইবাল্লা হতা হস, তোরে বিয়ার আগে তালাক দিম আঁই। এই জন্যই, এই জন্যই। কি মামু? মুরব্বি ন চিনস তুই, মুরব্বি ন চিনস। আচ্ছা। মুরব্বি ন চিনস, অমান করে। লাহ, তোঁয়ারে মুরব্বি হইলে মুরব্বিরে কি হইবো দে? হ্যাঁ? তুই এদুয়া বউ হঅনর ফরে আবারও বিয়া গইত্তে চাইতে লাইগ্গো? তোঁয়ারে মুরব্বি হইতাম আঁই? আমার এক্কেরে ইয়ান এক্কেরে ঝামেলা ন গর। ইবা আজাইদ্দার মাইয়া। আজাইদ্দার মাইয়ারে আঁই বেশি স্নেহ গরি। মামু, আঁইও ঠিক আছে, তোরে মামু ডাহি মানে, মামু মানে মার ভাই। তুঁই গার্ডিয়ান হিসেবে আঁরারে যেডে বিয়া ফরাই দিবা, সহযোগিতা গরিবা। এডে তুঁই আবার আঁর পিয়ারে ভালা লাগে মানে হইলে হইতে লাইগ্গো দে। তোঁয়ার তো হিম্মত বড় গিয়ে। আঁর বাজি মুরব্বি মানুষর গাত আত ন তুলি, বাজি বেয়াদফি, বেয়াদফি ছাড়ি দি। আর যদি বেয়াদফি গরি, ইন ডাইকি লুকা হাত। গালর চামড়া, এই গালর চামড়া, এই গালত যাইবো। এই, বেশি হই, তুই ডরাইবা। ইতাল্লা আর বেশি হইতাম ন চাই। ভালা থাকতে যাও। কি আবার? ও মামু, ছাড়ি দও, ছাড়ি। এই আল্লাহ, আল্লাহ, আল্লাহ। ও মামু, তুই যেডে তেডে বেজাল বাজো। আঁরা দুইজনে কিনি ফেম গরির, এর ভিতরে আইরো ঢুকি গিয়া। আজাইদ্দার মাইয়া। তোরে হই যে ফেম টেম ন গরিস, ফদ্দার ভিতরে থাকিস। আরে উন, কি? তোর ভাবিরে আঁর হতা হবি। এনে তোরও ভালা লাগে। মামু, ইয়ে কি হইলা? আঁর ভাবিরও ভালা লাগে, আঁরও ভালা লাগে মানে? তোর ভাবিরে তো বেশি ভালা লাগে, তোরে এক্কেরে হম লাগে রে। হামাহা তোর ভাবিরে ন ফাইলি আঁর হতান ভুলি ন যাইবি। আর তোর ভাবিরে আঁর হতান হইস। মামু, এই বয়সত এগিন ছাড়ি দও না। এই কিছুদিন আগে তোর বউ মরি গিয়ে দে। এই বউ চিন্তা গইত্তে গইত্তে হদ্দুর ফুয়াই গিয়ে, চিন্তা গরি কিনা এর লগে আবার মানে কি হয়? যা, ঘরত যা, ঘরত যা। এই আজুর টাইম, এই সময়র মধ্যে গেলে ফাইম মানে রে ফাইম। এই ফাইম। উফ, বিয়াগ্গো জ্বালানি। হডে যে যাগই, দিন তিয়া ড ড ড। এরে অ বউ, হডে যাইতা লাইগ্গো দে? আব্বা, আঁই এক্কা ফঅরত যাইদ্দে। ফিয়ারে দেইক্কো না রাস্তাত? ফিয়ারে তো ন দেকি। এ মাইয়াফোয়া জ্বালা হডে যাইতাম। ও আবু, তুঁই আঁর ফুতর বউ ন? আঁর ফোয়াও মারা গেইয়ে, এই তুঁই আগত্তুন তোঁয়ারে আঁই মাইয়ার মতন জানি। আঁই চাইদ্দে এহন তোঁয়ার উগ্গা বিয়া শাদি দি ফেলিবার। আব্বা, আঁই অনরে হনদিন অউর হিসাবে ন জানি। আঁই মনে গরি দে অনে আঁর বাপ। আঁই বুঝিত ফারির আসলে, অনর ফোয়া মরি যনর ফরলতি আঁই অনর হাছে বুঝা অই গিয়ি গই। না রে অজি, তুই বুঝা ন অস। আড়াইল্যা ফাড়াইল্যা কি হইবো, চাই হ। আব্বা, আড়াইল্যা ফাড়াইল্যার মুখত কি আঁরা আত দিত ফাইজ্জুম নে? ইতারা যেইল্যা মনে হয় এইল্যা হউক গই। কিন্তু ইয়ান তো সত্যি, অনে আঁর বাপ। আব্বা, আঁই ইয়ত্তুন যাইয়েরে যদি আরেগ্গুয়া মানুষরে বিয়া গরি, কেনগরি থাইক্কুম আব্বা? আঁর তো শুধু অনর ফোয়ার হতা সুত সুত মনত ফরিবো। হেতল্লাই আঁই সিদ্ধান্ত লইয়ি দে, আঁই যত বছর বাঁচি, এই বাড়িতই বাঁইচ্চুম, আর যদি মরি, এই বাড়িতই মইজ্জুম। আঁর তো দ্বিতীয় হনো বিয়া গরিবার শখ নাই। অ বউ, তোর ভবিষ্যৎ ন আছে না? সামনে ভবিষ্যৎ ফরি লইয়ে। এহতল্লাই আঁই ইদ্রিছ ঘটকরে হই আইবার লাই। আব্বা, অনে যেন গরি হন, আঁই যেন অনর কিয়। আচ্ছা, ঠিক আছে আব্বা, অনরা হতা হন, আঁই আই। ও ইদ্রিছ ঘটক। ওয়া, তোর মাইয়ার হবর কি আছে চা? এনে ফোয়া উগ্গুয়া ফাই বুইজ্জো না? ফোয়া এনে সুন্দর সান্দরও আছে, মোটামুটি লেহাফরা এক্কানা গইজ্জে, তবে অইল্যা দেরি। বউ মরি গিয়ই ন বুঝো? বাইচ্চা আছে, বাইচ্চা আছে দুয়া। মাইয়ার বয়স অইয়ে দে 3 বছর, আর ফোয়ার বয়স অইয়ে দে মনে গরো 5 বছর এইল্যা আর ইয়া। ও ইদ্রিছ ঘটক, তুঁই যেইবা হতা হইতা লাইগ্গো, ইবা অইলে তো ন অর। কি ন অর? অ, আঁর ফোয়ার বউর ভবিষ্যৎ ন আছে না? এই হদিন অইয়ে আঁর ফোয়া মারা গিয়ে। এহনো বউ ইবার হনো কাল গেইয়ে না কি অইয়ে? আহা, তুঁই কি হইতে চঅদ্দে তোঁয়ার বউরে আবিয়াইতা ফোয়া বিয়া গরিবো? আবিয়াইতা ফোয়া বিয়া গইত্তো না, ঠিক আছে। এহন দুয়া ফোয়া আছে বুলি হইতা লাইগ্গো। এহন ফোয়া চাই এগিন যদি থাকে, এরফরে আঁর ফোয়ার বউত্তে বাইচ্চা কাইচ্চা কিছু ন অইবো না? তোঁয়ার ফোয়ার বউরে যে ইতারা বিয়া গরিবাল্লা রাজি অইয়ে, ইয়ান তো তোঁয়ার ফাঁস কোয়াল অওয়া, আর ফদা অদ্দে না। ঘটক, ইতার বউ তো ছাড়ি দি বুলি হইতা লাইগ্গো। আঁই চাইলাম দে, আঁর ফোয়ার বউরে উগ্গা ঝামেলা ছাড়া বিয়া দিবার লাই। বিয়াইত্তা অক বা আবিয়াইত্তা অক, মানে, এক্কানা চাইলাম দে ঝামেলা ছাড়া। বাজি, এডে হনো এত ঝামেলা আছে তো ন। তারফরও যেহেতু তোঁয়াত্তু মন ন বইয়ের, তাইলে আর কি গরার আছে? ফোয়া আঁই যিবার হতা হইলাম, এই মিয়ে তো হাছা আছিল। তুঁইও তোঁয়ার ফোয়ার বউরে যদি মাঝে মইধ্যে চাইতো চঅ, তাইলে যাইয়েরে চাই আইতে ফাইত্তা। আচ্ছা, ঠিক আছে চাচা, চিন্তা ন গইজ্জো। আঁই তোঁয়ার ফুতর বউর লই মিলে দে এইল্যা আঁই উগ্গুয়া ফোয়ার ব্যবস্থা গইজ্জি। টেনশন ন গইজ্জো নি? তবে ওই যে আঁর হরস বিরস ইন এক্কা গরি ঠিকভাবে দিবান দেরি। আচ্ছা, দিম, দিম। হরস বিরস বেক দিম ঠিক মতে। দুনিয়ার হাম বেগ্গিন আঁরে গছাই দি এই মাইয়াফোয়া হডে গিয়ই। ও মারো মা, আইয়া আইজ্জক, আইজ্জা আইয়ক, চুল বেগ্গিন ছিঁড়ি ফেলাই, কন্না তন্না নাই ফেল। আঁর মিক্কা এক্কানা চঅ না। তোর মিক্কাই তো চাইর, এডে কি আশেপাশে এডে তুই ছাড়া কি আর হনিক্কা আছে না? আঁই যেডে থাইক্কুম এডে কি আশেপাশে কেউ থাইবো নাকি? না হত্তুন। এইল্যা শতান থাকিলে মানুষ আর আশেপাশে ন থাহে। এই চঅ, বিধবা মাইয়াফোয়া অক্কলর এত রাগ ভালা ন, এত রাগ ভালা ন, জামাই যদি কিছুদিন অইয়ে দে না, আঁরারে রাই গিয়ে, আঁরা তো সেবা যত্ন গইজ্জুম। এক্কানা সুদৃষ্টি দি চাইলে ভালা ন না? সেবা যত্ন গইত্তা? আঁর যত্ন গরিবার হন যোগ্যতা তোঁয়াত্তু আছে দে? সুদৃষ্টি দি তোরে, আঁই আর এই এলাকাত মানুষ ন দেহি দে তোর আঁত্তুন সুদৃষ্টি দি চা ফরিবো দে, আঁর এত হারাপ সময় আইস্যে দে। হারাপ সময় ন তো কি সময় আইস্যে দে? তুই উগ্গা বিধবা মাইয়াফোয়া, তোর জামাই নাই। আঁর জামাই নাই তে কি অইয়ে? আঁই বিধবা অইয়ে তে কি অইয়ে? আঁই কি তোরত্তু যাইয়েরে 1 কেজি চইল তুয়াইলাম, নাকি ফিন্দিবাল্লা হঅর তুয়াইলাম, নাকি 50 টিয়া তুয়াইলাম? যে বিধবা গিয়ে এব্বে ফচি গিয়ে গই দে। আরে, টিয়া ফইসা ধন দৌলত ইয়ান দরহার নাই তো। আসল হতা অইলদে কি যৌবন। তত্তুন এত সুন্দর টপটপে যৌবন আছে। আঁর ভাই জসিম্মা, জসিম্মা মরিবার টাইমত ইন ভোগ গরিত ন ফারে, আঁরে রাখি গিয়ে দে ভোগ গরিবার লাই। তই এই, ফুন বাহাইজ্জা। আঁই তো আঁর জামাই মরি গিয়ে দে মাত্র 2-3 বছর অদ্দে না। যদি আঁর জামাই মরি গিয়ে যদি 90 বছর অয়, আঁর যৌবন তো তুই দেখতি ন, কারণ কুত্তার ফরানে দু ফিডা কুচি দিন আঁই ভালা গরি জানি। এহন সর আঁর চোখর সামনে। ভাবি, তুই এক্কানা সুদৃষ্টি যদি আঁর মিক্কা চঅ, তাইলে বেক কিছু কিন্তু ক্লিয়ার অই যাইবো, ক্লিয়ার। বউত খবরদার। আর যিয়ার ফর তো আঁর সামনে আইলে নিজর চোগুন, নিজর চোগুন সাবধান গরি আইবা। আঁই চাইলাম দে তার উপকার, তে চাইল দে আঁর হতি। লাস্ট পর্যন্ত আঁর মারন তার ঠিক অইল নি। আয়, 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 আয়। হডে গেইয়ে গই? ও দাদার বাড়ি। আয়, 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 আয়। আহা। আরে ভিতরে ঘর লই গই, ফাল্লা। আয়, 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 আয়। ও আল্লাহ। ইবা হন? ইবা হন? আঁই, আঁই। আস্তাগফিরুল্লাহ, সুনার মিয়া, অতো তুঁই না? আঁই, আঁই, আঁই। ছি, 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 ছি। আঁই, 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 ওই, ওই, ডাকো তো, এই লেবুলি আঁই যাই, এর ব্যাঙ ধরি খাই। আস্তাগফিরুল্লাহ, ও বদ্দা, আঁই এতদিন ধরি, 30 বছর ধরি ফুরুষর ছোঁয়া লাগিব বুলি আঁই বিয়ে ন গরি, আর তুঁই আঁরে আজিয়া ছুঁই দিয়ো দে। আঁই এহন এই শীতকালে গোসল কেনগরি গইজ্জুম বদ্দা? এই, গোসল তুই কিয়া গরো? আঁই তো উয়ারে গইজ্জুম তো। হেই! উয়ারে গইজ্জুম মানে? ইন কি হতা? তোঁয়ার বউ মরিবার সমত, তোঁয়ার বউ মরিবার সমত তুঁই প্রতিজ্ঞা গইজ্জো দে, তোঁয়ার বউরে বেশি ভালোবাসো। তোঁয়ার বউরে ছাড়া তুঁই কেউরে হনোদিন বিয়ে গইত্তা ন। তার ভিতরে তুঁই আঁরে মিক্কে চোখ দিয়ো দে। আরে বউ মরছে দে, আঁর চোগদি এক ফোঁটা ফানি ন ফরে। আঁই মনে গরি দে এক্কেরে ইবে কি ইবে ভালা অইবো। আর আচ্ছা, তুই এক্কা হতা হ তো। এতিক্কিন বয়স যে তুই ফেলাই দিয়স, তোর যৌবন যে তুই বাঁধি বাঁধি রাখিস। ইয়া গুনে ধরিব, এত গুনে না ধরিব না। গুনে ধরক, কিন্তু তারফরও আঁই ফুরুষ জাতিরে ঘৃণা গরি। যেদিন না ফরত্তুন আঁই ছেক খাই, এদিন না ফরত্তুন আঁই প্রতিজ্ঞা গরি ফেলাই দে আঁই চিরকুমারী থাইক্কুম। আঁর তে বিয়ে শাদি দরহার নাই তো, আঁই ফুরুষ ফুয়ারে ঘৃণা গরি। আঁই প্রতিজ্ঞা গইজ্জি যে, যেদিন আঁর বউ মরি গিয়ে গই, এদিন আঁই প্রতিজ্ঞা গইজ্জি যে, আঁই হইতে জেসমিন বিয়া ন গরে। আর জেসমিন আঁর লাই বরি দে, আঁই প্রতিজ্ঞা গইজ্জি যে, এইবার তোরে আঁই বিয়া গরিয়েরে, আঁই সংসার গইজ্জুম, সুখর সংসার। বদ্দা, আঁই তো প্রতিজ্ঞা ন গরি তোঁয়ারে বিয়ে গইজ্জুম বুলি। ফালতু গিরি কিল্লাই গরো দে এডে? আরে, ফালতু গরি কিয়া হর, ফালতু গরি কিয়া? আরে, মাইয়াফুয়া মানুষ, তারা সুন্দর গরি, মিষ্টি গরি হতা হইবে। মিষ্টি? হয়। মিষ্টি তো নাই। বেক মরিচ, ঝাল, ঝাল। আর ঝাল অইলেও, ঝাল অইলেও, আঁই খাইত ফাইজ্জুম, আঁই হজম গরিত ফাইজ্জুম। তোর নাক ইবার মিক্কা চাইলে আঁর বেগ্গিন হজম অই যাইবো। তুই আঁর নাকের একদম হতা ন হইবে। বদমাশ, লুইচ্চে, তুই মারি ফেলাই দে তোর বউ। তোর ইয়ান কিয়া হর? তোর চোগ ইয়ান দেইলে আঁর তো হরিণর হতা মনত ফরে। তোর নাক ইয়ান দেইলে আঁর তো টুইট্টা ফাকির হতা মনত ফরে। বদ্দা, আজিয়া গইজ্জো যা যাই, ভাইগ্য ভালা কেউ ন দেহে, ফুরুষর ছোঁয়া লাইগ্যে দে। নেক্সট বারত্তুন বদ্দা তুই যদি আঁর আশেপাশে থাকো, কিন্তু তোর হবর আছে। আঁই চাইলাম দে চিরকুমারী থাইবলে, তুই আঁরে ছুঁই ফেলাইয়ো। ও মা। বাঁচাও। এ, কি অইবো? ইয়ার কুরা ধইজ্জে ফান গরি টানিয়েরে ছিঁড়ি ফেলা দে। ও ভাই দে। ইয়ালে কুরো ধইজ্জে না। আঁই কুরো টুয়াই ফেলাইছি দে। তোর মামু, তোর মামু ফিছত্তুন আইয়েরে বক্কর গরি বেড়াই দিচ্ছে। বাদি দেড়ে দেড়ে এনে আত গলাই দো দে। ও ভাই, তুই তো জানোস, আঁর তো বিয়ার পর দিনত্তুন বিয়া গরনর ইচ্ছা, তোর মামি মরি যাওনর ফরত্তুন। আঁর তো এক্কান এক্কান দিন, মনে হদ্দে এক্কান এক্কান বছর তার কি হতো। তোঁয়াত্তু যদি এন গরি বিয়াল্লা ফরান যাগই, তে আঁরে হইতা। আঁর তো হাজার হাজার মাইয়াফুয়া অক্কল তুঁই বিয়া গরি তারা দেইলে আল্লা। আঁই চিন্তা গইজ্জিলাম যে, ইবা যাতে বিয়া ন গরে, ওই তো আল্লাহ বুলি বলে। তোর কি বলবি, মরে দি। এই, ইদিচ্চা তুই ন জানস, আঁই চিরকুমারী থাইবাল্লা বুলি প্রতিজ্ঞা গইজ্জি, বিয়া ন গইজ্জুম, আর এই বেড়া, এই বেড়ার বউ মইজ্জে দে হদিন অদ্দে, আর এক ঠেং হবর দিয়ে আঁই তারে বিয়া কিল্লা গইত্তাম? আচ্ছা, তুঁই ইলা তো আরেক বেকুব। চিরকুমার হনো হতা আছে না? মানুষত্তুন বিয়া শাদি গরা ফরে। চিরকুমার মানি নইলে তোঁয়ার অইলে তো বেকুফে বাসা বাইন্ধে তো, বুইজ্জো? আচ্ছা, তুই হ, তুই আঁর লাই এই পর্যন্ত হো বিয়ে গরাই নস, সংসার, বালা সংসার ন আনস। ওয়া বুড়া ফরি কুঁড়া কবে যার গই। আইজো বিয়া টিয়া ন গরর। নিজর জীবন না নিজে বরবাদ দি ফেলর। হ্যাঁ? বাজি, যিবা গইত্তো ন চার, ইবারে লইয়েরে দুয়াদি গরি লাভ নাই। ও ভাই, এনে তুই তো গড়াই গর দে বউত দিন। তোর তো হনো মাইয়া টাইয়া আছে না? আছে, আছে। ও, যগই, যগই। ফালতু। দুনোজন ফালতু ওরা। তোরে দুঃখ বুঝাইতে আইছি, তুই হাতে আইলে। তুই কি দুঃখ বুঝার দে? নাস্তিয়া মাইয়াফুয়া। বিয়া শাদি ন গরে দুন, নাস্তিয়া মাইয়াফুয়া। ও, ওডা। মাইয়া ইবার দেখিনি কেইল্লা সুন্দর গরি। বাস, ও বাজি, তুঁই, তোঁয়ার তো সুন্দর লাইলে বুলি, তুঁই এনে অইনত মাঝে আত দিবা লাগতে পারিবা না, আত পুরি ন যাইবো। ইবা তো বিয়া ন গরিবো বুলি হঅ। আরে, আঁই তো আরো তোঁয়াল্লা মনে মনে ফাত্তর উগ্গুয়া ঠিক গরি রাখি। আছে না? মাইয়া আছে না তোত্তে? মাইয়া হত্তু, মাইয়া হত্তু, তুঁই মাইয়া ফাইবা না বয়সত, তুঁই ফাইবা দে বেড়ি। জামাই মরি গিয়ে, এইল্লা বিধবা, বা জামাইয়ে ডিভোর্স দি ফেলাইয়ে, তুঁই ইনরে আশা গরিবা, তুঁই মাইয়া তোয়াইলে তো বাজি ঝামেলা। আচ্ছা, এইল্লা অইলেও কিন্তু বয়সর এক্কানা খইচ্চা লাগে। ওই যে আজাইদ্দা আছে দে, লেমুছড়ির আজাইদ্দা, আজাইদ্দার ফুতর বউ ইবাল্লাই উগ্গুয়া, মানে ফুয়া তুয়া দেরি ফাত্তর। তই আঁই আর মনে মনে চিন্তা গইজ্জিলাম দে, তোঁয়ার লই ইবার হনো ডইল্লা বিয়ার হতাবার্তা অইয়ে। ও ভাই রে, ইবা আঁই দেইক্কি, ইবা বউত সুন্দর যে, আচ্ছা, আজাইদ্দার মাইয়া ইবা আরো সুন্দর। হচ্ছে। আরে আজাইদ্দার মাইয়া হর, আজাইদ্দার ফুয়ার বউর হতা হইতে বাদে, তল্লা হইতে তুঁই মনে হয়, তোঁয়ার হনো মাথা নষ্ট অই গিয়ে নি, আঁর মামি মরি যনর ফরদি তুঁই এইল্লা হল মিক্কা অই গিয়ো গই। ও, এহন হারে দিবো নি? ইয়ান রে, ইয়ান চা ফরিবো আগদি, তুঁই টিঁয়া ফুইসা, টিঁয়া ফুইসা যদি লাগে, আজাইদ্দারে কিছু দিবি, তে তো গরিব মানুষ। আরে টিঁয়া, টিঁয়া তো ইতারা দিবো দে আরো। ইতারা দিবো দে না টিঁয়া, ইতারা যেহেতু মাইয়ার ফক্ক, ইতারা নঅ টিঁয়া দিবো দে। টিঁয়া দিলে তুই লই যাইস গই, আঁরে হালি তাড়াতাড়ি বিয়ান গরাই দি। অবাজি, এইল্লা ফঅল অই যাগই দে, এইল্লা বেডি ফঅল মানুষ আঁই এই তামাম দুনিয়াত হম দেইক্যি, বুইজ্জো না তুঁই। আজিয়া লই যাবি না আঁরে? আরে লই যাইয়ুম তো। হ্যাঁ। এহন লই যাইয়ুম, কিন্তু লই যাইয়ুম দে। ও ভাই রে, আজিয়াই দরকার অইলে আঁরে বিয়া গরাই, আজিয়াই আঁরে বাসর গরাই দিবি। ও মা রে, বাজি, তোঁয়াত্তু তো উনাই ফরি যারগই ফাল্লা। আচ্ছা, ফুনো, তোঁয়ারে লই যাইয়ুম, ঠিক আছে? তাইলে চল। যাইবা দে, আচ্ছা, এডে লুচ্চা টুচ্চা হনো না, কথাবার্তা ডায়লগ মাইলগ ন মাইজ্জো। না, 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 তুই যেভাবে হবি আঁই এইভাবে। ঠিক আছে, ভদ্র, একদম ভদ্র ফুয়া না? অয়, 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 অয়। প্রিয়া, সমস্যা কি? হ্যাঁ, আদিন্না নাই, মরিতন নাই, বেইন্না ফজর নাই, এনে যে হনো টাইমত ফারার মধ্যে টং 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 কিল্লা গরদ্দে? ভাবি, সারাদিন তো ঘরতেই থাকি, আজিন্না এক্কিনি বাইরেদি ঘুরিবল্লাই। আজিন্না কেল্লা বারইবি? তুই অইলি দে এ ঘরর ডঁর মাইয়াফুয়া। হ্যাঁ, এলাকার মধ্যে হদুন ফুয়াছা আছে, বদমাশ ফুয়াছা। যদি একবার হারাপ আরে, যেন গরি হানে বেবরে বে। হাবুলা দা ফান গরি তার কই। বাবা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওয়ালাইকুম আসসালাম। অনরা কি আব্বার হাছে আইস্যন না? মূলত আইস্যিলাম দে আঁরা তোঁয়ার উদ্দেশ্যে। ও ভাই রে। চুপ অই যা। আরে, কি শুরু গইজ্জো? আতারা আপনি নিয়ে ফেলার পর ফোঁস ফোঁস। পছন্দ অইলে হতা হইয়ো না, মাইনষে কি হইবো? সাদা শাড়ি ফরি আইস্যে দে, এইল্লা লাগের, এক্কান যদি কালারিং বেনারসি লাল শাড়ি টুলটুলিয়া ফইত্তো, আরে শরীর টুলটুলিয়া টুলটুলিয়া লাগতো দে হইতে। নাকি শাড়ি চুড়ি খুলিয়েরে তোঁয়ার সামনে বই থাইতে হইয়্যে না। কি ব্যাপার? বেডা ইবা আইলে উরুনান কা গরের? নাকর দোষ। নাকর দোষ দেক্কিনি, নাকর মাঝে উগ্গা ফুরা উইট্টে তো, নিয়াজ ভালা গরি বাইরে ন ফারের দে, ওষুধ হাইলে ভালা অই যাইবো। না, মূল বিষয় অইলদে আঁরা তোঁয়ার এক্কান হতা হইতো আইস্যিলাম। তোঁয়ার ওরে আঁরা হইদ্দে উগ্গা ফাত্তরর লাই ভালা মিক্কা, লাঙ্গা, সিঙ্গেল। তা আঁই চিন্তা গইজ্জি দে আঁর মুতু আঁরা লাঙ্গা, লাঙ্গা আর নাই। মানি লাঙ্গা মানি ন বুঝো? শুধুই লাঙ্গা নয়, লাফাঙ্গা মনে অর আঁত্তু। না, না, না। লাঙ্গা মানে কি? লাঙ্গা মানে অইলদে ধরো উগ্গা গাই গরু ছা-তা ন থাইলে ইবারে লাঙ্গা হয়। আঁর মুত্তুন ছা-ফুনা কিচ্ছু নাই। তোঁয়ার ওরে যেইল্লা চাইলে এইল্লা। কিয়া? দুর্বল নাকি? তা না, দুর্বল তো ন, বিষয় অইলদে আঁর মুত্তুন ওই বউ আঁর মামি যিবা আছিল, আঁর মামিত্তুন এক্কান সমস্যা আছিল, যার হারণে বাইচ্চা ন অয়, এহন ইয়ার ফরে হায়াত নাই, মরি গিয়ই। নাকি হাস্তা হারাপ আছিল হনো জানে? আরে না, না, আঁর মুত্তু দইন চট্টগ্রামর মাইনষে এক নামে চিনে, সুনা মিয়া হইলে। লুচ্চা ফাল্লা। আরে না, চরিত্র একদম ফ্রেশ। আঁর মুসুদ এক্কানা নাকর দোষ আছে দে, আর হনো সমস্যা নাই। শুধু ফুঁইতো সাদে। ইয়া হরে, ওই তোঁয়ার ওর। আব্বা! ও আব্বা! হ্যাঁ, কি রে? চাই যেন হন আইস্যে। চাই আই। তোরা ঘরত যো। এবি this ঘরত না? আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম সালাম। ও সোনাই বদ্দা, তুই আঁর চাচা কেলে ডাইকতে লাইগ্গো দে? অতিরিক্ত হনো হতা ন হইবল্লা হইতে ন আজি। ওই দিস ঘটক, তুই হারে লই আইস্যো দে? আরে, তুঁই ন হইলা দে বাজি, উগ্গা ভালা মিক্কা ফাত্তরর হতা। তা আঁই ফাত্তর লই আইস্যি দে। তা আঁই ভালা মিক্কা ফাত্তরর হতা হই দে না। সোনা মিয়া বদ্দার ফোয়াছা নাই, ভাইও নাই, তুই হারে লই আইস্যো দে? ইবা তো ফোয়ার গার্জিয়ান লই আইস্যো দে না? আরে ফোয়ার গার্জিয়ান নয়, ইবা অইলদে একমাত্র ফাত্তর। ইবা ফাত্তর মানি এইসন। আঁর সোনা মিয়া কিন্তু বউরে বেশি আদর গরে। এই উগ্গা বউ যে মরি গিয়ই, এই বউ ইবা মরনর ফরে আঁর মোর মাথা ফল ফল অই গিয়ই। আঁর মো এখনো ফইজ্জন্ত ঘুমত শিয়ালে হাই উডে বউ বউ বুলি হয়। তে আঁই চিন্তা গইজ্জি দে, অনর বউ ইবা তো ভালা। তো ভালার লই ভালা অবশ্যই মিলিবো। তা আঁর মো যেহেতু সিঙ্গেল, আঁর মোর তো হনো ফোয়াছা কিচ্ছু নাই। আঁর মোর ফোয়াছাও নাই, আঁর মোর হনো ওয়ারিশও নাই। তবে আঁর তো সয়-সম্পত্তি আছে, ইন হঅ না। সম্পত্তি তো আছে, সয়-সম্পত্তি কি আছে ন আছে ইন তো জানন। সয়-সম্পত্তি বেগ্গিনর উগ্গা ওয়ারিশ ন লাইবো? ওয়ারিশ লাইবো ঠিক আছে তো। আঁর ফোয়ার বউর মিক্কা চঅন ন ফরিবো না? ইবা এহনো ইয়াং লগি। এহন ইমুক বয়স্ক মানুষ। কেন অইবো, চাই হঅ? আঁর বয়স বেশি ন অয়, হঅ না। বয়স বেশি ন অয়। এই সামনর জানুয়ারি 13 তারিখ অইলে আঁর মোর 68 বছরতম জন্মদিনর কেক হাইট্টম দেরি আঁরা। বেশি না। আরে আজকাল মাইয়াফুয়া অক্কলে, 15 বছইজ্জা মাইয়াফুয়া অক্কলে 93 বছইজ্জা বুড়া বিয়া গরেদ্দে নাই নে বা? ঠিক আছে তো, বুড়া বিয়া গরে, ঠিক আছে, বুঝিলাম। এহন আঁই চাইছি তে এনে, আঁর এত সুন্দর উগ্গা ফোয়ার বউরে এরইম্মা উগ্গা বয়স্ক মাইনষর হাতে তুলি দিলে মাইনষে জনে কি হইবো? আরে বাদি আট্টানি আস্তান লতাইয়ে ফানাইবো তুঁই। আঁর মৌ যে ফরিমান বউরে আদর যত্ন গরে, ইন অনে কল্পনাও গরি ন ফারিবা। ওই চাচা, আঁই বউরে বেশি সুখে রাইক্যুম। বুঝছি, চাচা ন ডাকি, আপাতত বদ্দে ডাকো, বদ্দে ডাকো। ইতে আরো ওরো বুঝো না নি। এত্তে ডাকতে বুঝো না। ঠিক আছে, আঁই আঁর বউর লয় হতা হই তোঁয়ারারে জানাইয়ুম। চলো। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। ওই যে উল্টো পুল্টো হতা আবার চাচা ডাক শুরু করছি। অ বউ। তইলে মামু, ইয়েন ঘটনা। ঘটনা অইলদে মামু, ফারা তো আগের ঢুইক্কে নাই, বুঝোস না? ফারা আগের ঢুইক্কে নাই। এহন আঁই মাইয়াফুয়া অক্কলর আশেপাশে ন যাইতো। ন যাইতে ঘটনা অইলদে কি জানোস না? আঁরার ফারার মাইয়াফুয়া অক্কলর মিক্কা যদি হারাপ নজরে চায়, মানুষে আঁরারে হারাপ হইবো। তোরা যদি বিয়া শাদি হনো সময় হরস, তাইলে হইজ্জুম। আর ন তাইলে চির কুমার হিসাবে তাই যাইমু গই। আরে না মামু, কারণ তোঁয়ার মতো অপবিত্র মানুষ, অপবিত্র ভুতর একজন পবিত্র মানুষ আছে যে তুঁই। তুঁই মাইয়াফুয়া দেইলে 100 হাত দূরে যও গই। আঁই ন জানি নি তোঁয়ার হবর? অ মামু, তুই আঁর দুঃখান বুইজ্জস মামু। মাইয়াফুয়া ফছন্দ মতো উগ্গা যদি চাবি দেরি। মামু, এনে তুঁই তো এই জেল্লে মাইয়াফুয়া ফছন্দ গইত্তো না বাজে। না, না, না। আছিল মোটামুটি টেঁরা মিক্কা মাইয়াফুয়া উগ্গা আছিল। এহন তোঁয়ারা গরাইলে কি অইবো? আবার ঘরত মিলে তোঁয়ার আতে টুয়াই ন ফাইলে? না, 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 দরহার নাই, দরহার নাই। দরহার ফইলে না, দেবদাস তাই যাইমু গই। এ পিয়ে, তোর ভাবি হডে গিয়ে দে? আঁর ভাবি তো আঁর উয়ারে এডে আছিল, আঁই উক্কা গরি ওয়াশরুমত গেলাম দে আব্বা। ওয়াশরুমত আই দেহি দে ভাবিও ঘরত নাই। আবার হন ফাঁকে উইক্কে গিয়ে নাকি ফিছন দরজা দি হন মিক্কে গিয়ে। আঁইও হডে টুয়াই আইচ্ছি বউত জাগাত। এহন হডে গিয়ে এক্কা চাছো না। হডে গিয়ে ভাবি এতন রাতিয়ে? আঁর তো আব্বা টেনশন অর বেশি। টেনশন অর? চল, কেন্দি চাই, চাই আই। চলো। আই। হডে গেল গই আবার? আচ্ছা, চলো মামু, আঁরা এক্কানা যাইনে চা ফানি হাই আই। চলো, তোঁয়ারা চলো। মামু। হ্যাঁ, কি রে? দেইখতে লাইগ্গো না মামু? ইবে দশিমের হদে দশিমের বউ ন? ন ভাইসাব, এই জীবনর প্রতি আঁর এক আকাশ পরিমাণ অভিমান। ইবা তো জসিমের বউ। মামু। ফিয়ারির ভাবি। ইবা এই মুহূর্তে আত্মহত্যা গরি ফেলার মামু। মানুষ আত্মহত্যাত্তুন বাঁচান বেশাবেশি, বেশাবেশি জরুরি। মামু, এক্কান জীবনরে বাঁচাইত ফাইল্লে হত লাভ জানো না, হত সওয়াব। মামু, চলো। কি রে? হালার ফোয়া হালা। ফরিষ্কার থাকতে চস দে না? বেজাল অইবার আগে দায়ী হস, হ্যাঁ? ও ভাবি! আঁই কি গইজ্জি ও খোদা? আঁরে ছোড থাইতে মা বাপ নেই গিয়ে গই। বড় অইয়েরে সুখে সংসার গইত্তো ন দিলা। কি গইত্তে লাইগ্গো মানে? সর্বনাশ। শুনো, আঁত্তু যেইল্লা মনে হয় এইল্লা গইত্তো দঅ, আঁই আর বাঁইচতো ন চাই। মানে আত্মহত্যা কোনোদিন সম্ভব ন। হাই, হাই, নামো। ভাবি, ইয়েন কি গইত্তে লাইগ্গো মানে? জীবনর মধ্যে এত বড় সিদ্ধান্ত একলা একলা লই ফেলতে লাইগ্গো। অসম্ভব। সম্ভব ন ভাবি, যে আত্মহত্যা গইত্তে লাইগ্গো। আত্মহত্যা মহাপাপ, তুঁই ন জানো? আঁই আসলে আর ন ফারির দে। আঁই ন ফারির দে, উগ্গা বিধবা মাইয়াফুয়া এই সমাজল্লা হতটা অভিশাপ। আঁই যদি বিধবা ন অইতাম, ন বুঝিতাম। ইন্দি ইক্কা যাইলে বাহাইজ্জা টুরাই, ইক্কা যাইলে আর একজনে টুরাই, ইক্কা যাইলে আর একজনে টুরাই। এই নিষ্ঠুর পৃথিবী আসলে এখন আপন বলতে কেউ নাই। যারার হাছে আঁই আপন ভাবি আছিলাম, বিয়া শাদি ন গরি সারা জীবন যারার লই থাকিবার স্বপ্ন দেইক্যি, তারা আঁরে বিয়া দি ফেলাইতো চায়। কি দে, কি দে? চাচা, আজিয়া যিয়ান আঁই দেইক্যি, আঁর চোগর সামনে ঘটি যাইতো। অনর বউ আজিয়া ফাঁসি হাই আত্মহত্যা গইত্তো। বৌমা, তুই এত বড় উগ্গা সিদ্ধান্ত লইয়ো দে? হ্যাঁ, চাচা, আঁই এক্কান হতা হই, যদি অনরার আপত্তি ন থাহে, আসলে আঁই অনরার বউরে আঁর বউ হিসাবে স্বীকৃতি দিতাম চাইর। কারণ এই সমাজত মধ্যে বিধবা অক্কলরে লই মানুষ কটূক্তি গরে এবং সমাজত মধ্যে মানুষ বিধবা হইলে বিয়া গইত্তো ন চায়। কিন্তু শখের বশে বেক্কুন হয়তো মজা গরে, উপভোগ গরে, ভোগ গরে। তবে এই সমাজর মধ্যে বিধবা অক্কলরও জায়গা আছে। আঁরার মতো কিছু মানুষ যদি বিধবারে বিয়া গরি জায়গা দেয়, তারার জীবনানও সুন্দর অয়, হয়তো তারার আশ্রয়ের জায়গা অয়। না অবুক, ছি ছি। তুঁই প্রিয়ার লই দীর্ঘদিন যাবত সম্পর্কত আছো দে আঁই জানি। আঁই ন চাই প্রিয়ারে হষ্ট দিয়েরে নিজেরে সুখত রাখিতো। না, না ভাবি, আঁই হষ্ট ন ফাইয়ুম। তুঁই আঁত্তু ভাবি নঅ, আঁর বড় বইন। জুনু, তুঁই যে সিদ্ধান্ত নিয়ো, ভালা সিদ্ধান্ত নিয়ো। আঁর বড় বোন ইবা সুখী অইলে আঁই সুখী। না, আঁর ভালোবাসা আঁর বড় বোনর লাই আঁই ত্যাগ গইল্লাম। আঁর বড় বোনরে তুঁই সুখী রাইক্কো। আচ্ছা, ঠিক আছে, আঁই বিয়ার দিনক্ষণ ঠিক গরি। আচ্ছা, অনে যহন হইয়্যন, আঁইও রাজি।